বাদামির জাত, ইতা বুঝি। দরজা লাগাইয়া ভিতরে বই থাকো। তো ফকিররে খাবাইলে কিতা অই যায়, 20 টেকা আর চাউল চাইরটা দিলাইলে টাটা বাড়ি যায়নি তুমরা। হুন, বালা ঠিক আমার সাফ সুথরা এখান কথা হুনিলা। আজকের পর থাকি যদি নিতারে যদি 1 টেকা দিলাইবে আর ভাত যদি খাবাইলে আর চাউল দিলাইবে খতম অউক, ইটা খবর আছে। ডাইরেক্ট তোর বাপর বাড়ি দিলাইমু ফোন দিয়া তোর বাপরে। ও কানি করে কানি, কানি করে কানি। ডেইলি আন্ধারি তে দরজা লাগাইয়া যায়গি। চকুত লাগে না। কারে গাইল্লাই রে তুই? মাইজি, তুমি কান্দাত নি? তে আমি কান্দাত না, তোর কুন বাপ কান্দাত? তে আমি আরে তুমারে কানি করে কানি ডাকরাম, ও কানি করে কানি। কানে তুই যাও আন্ধারি ডেইলি। চুপ, মুখ বন্ধ কর। ধুর, এসে পড়ি যাইবে। আমি তো তোরে 10 টেকাও দিরাম না। ইগে দাবি করে 50, তুই দাবি করস 100। আমি তো 1 টেকাও দিরাম না। আচ্ছা, আমার টেকা দাও। ইনো কত আছে? ও 25 টেকা আছে। কাইল 50 টেকা দিমুনে। এ বাবা, কানার ঘরো কানা কুন্তা বুঝরায় নি। বেটায় যখন কর বেটার বাড়িত কেউ নাই, তে বাড়ি যাওয়ার দরকার নাই। বেটার হউর বাড়ি যাও। তো নাই ও তাই কেন? দেখো পাগল, আস্তা দুনিয়ার মানুষরে পাগল বানাইলে। আর নিজে কানা আর কইরা কানার ঘরর কানা, জানে কর গাইল দাঁত ভাঙ্গি ফালাই দিতাম। হে নিজেও তার বাড়িত যাইতে দেয় না, আর হউর বাড়িত যাইতে দিলাইবো নি। কত বড় কপাল। ইতায় কুতাইয়া আগই না, পেট খালি অইযিবো করি, তাই দিলাইবা ভিক্ষা। আমরার লেভেল অনেক উপরে। বলকে করো, আট্টো টেরুয়া যাকে হরি যা, হরি যাবে। ছাড়েন না, বেদনা, বেদনা ছাড়েন না। আমার ঘরর বইসনিরে সেফটিরে উঠিয়া বারবার উঠিয়া আমি কইলাম, এ সেফটি হুন, আমি বাজার আট কত কষ্ট করি আনিয়ার, বুঝছস? তুই যদি নানি ফকির মন্তাজ আলীরে দেখস, বেটার ফুয়াইন দেখস, বেটার বউ দেখস, তুই কুনু জাত ভিক দিবে না, ভাত খাওয়াইবে না। তুমার তানরে দেখলেও ভাত খাওয়াইতো না, ভিক দিতো না, ঘরর কান্দা কাছে জাগা দিতো না, দূর দূর শেষে করি দিতো। এর মাঝে তুমারে কুন সুরে ভাত খাওয়ায়, অখান তুমার কও চাই। তুই কাম করলি না কেনে? কে বুড়া, বুড়া, বুড়া। কে বুড়া, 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 না। আমার ঘরো তুই আস না কেনে রে? এই, মুখ বন্ধ কর। আমি একলা বইয়া খাইলাম না, মোবাইল দেখলাম না। এই মোবাইল কিনবা দে, আছে নি লিখুন ভাই? আওয়াজ শুনলাম নি তো। আওয়াজ শুনতে নি, ও কি? এই, এই, বেটারি বাচ্চা, মুখ বন্ধ কর। গরিব হইয়া আইলাম গো, আল্লাহ তাআলা। বিজর কবি যখন আনারির আনারি অখন, যে কে ফকিররে সম্মান দেওয়া চিনে না, ইগুর দুনিয়াইত নাই, আখেরাতও নাই। তাই বুলে যায়গি ডেইলি কিনি লিখো দরজা লাগাইয়া, আর জামাই বুলে অফিসো, বাদামির জাত, ইতা বুঝি। দরজা লাগাইয়া ভিতরে বই থাকো। তো ফকিররে খাবাইলে কিতা অই যায়, 20 টেকা আর চাউল চাইরটা দিলাইলে টাটা বাড়ি যায়নি তুমরা। ওই, ওই, ও কানি করে কানি, কানি করে কানি। ডেইলি আন্ধারি তে দরজা লাগাইয়া যায়গি। চকুত লাগে না। কারে গাইল্লাই রে তুই? মাইজি, তুমি কান্দাত নি? তে আমি কান্দাত না, তোর কুন বাপ কান্দাত? তে আমি আরে তুমারে কানি করে কানি ডাকরাম, ও কানি করে কানি। কানে তুই যাও আন্ধারি ডেইলি। চুপ, মুখ বন্ধ কর। ধুর, এসে পড়ি যাইবে। তোর তুই। ওই যে আমার কানার হালত দেখো। তান তো দুইও ব্যাটারি নষ্ট। ইখানোর খেয়াল নাই তানোর। তাইন গাইল্লাইতা ও বেটির বায় যাইয়া গাইল্লাইরা আমার বউরে। দূর বেদিশার ঘরর বেদিশা। আমি একটা জিনিস বুঝলাম না। ফকির অকলরে তুরন্ত সরকারে প্রাধান্য দিত না নি? দেখলা এনে সরকারি তুরা পাওয়ার যদি মন্তাজ আলী শরীলো থাকতো, তে যেসার বেটি আর যেসার বেটা থাকউক্কা, ভিক্ষা না দিয়া এক পাড়া মারলা না রে, লঙ্গি খুলি নিলাম নি। গেলা ঘুমাই দি। আমি তো তুমারে গাইল্লাইছি নি? ওই বেকানার ঘরর কানা, তুই আমারে গাইল্লাইছস। তে কানি করে কানি, আমারে জন্ম দিছত কেনে ইলা? তুই যদি আমারে বালা জন্ম অইতে, তে তো দেখলাম নে, তুই বাপ নি না, তুই মা নি, তুই নাই আমার লাগ মনে কর। ইলা জন্ম দিলে কেনে? আমি দেখলাম নে, অনে কোন নানি, তুমার ফুয়ারে কিতা করতাম, কও মুখ বন্ধ করলি, তাহলে মারি, আরেকটা মারি। যা, যা বুড়ি করে বুড়ি কুনা নি, আমার মা। মুখ বন্ধ কর, মুখ বন্ধ কর। ইয়াল্লা, ইয়াল্লা, এ বন্ধ করো, আরক বাড়ির সামনে, এ রে, ব্যাটারি ফুয়া, ব্যাটারি নষ্ট। কিতা লাগাইছো আরক বাড়ির সামনে? এমনেও মাইনষে দেখতে পারে না, কয় পুরান পুল দখল করিয়া বই থাকছি আমরা। আমরার কারণে পুরান পুলে দিয়া আটা যায় না। এ রে কানার ঘরর কানা, বুড়ার ঘরর বুড়া কুনানো। তে এখানে বই থাকছ না, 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 উপরে দিলি আন্ডারে। এ রে, এ রে, মুন্ডাইলিমু। মুন্ডাইলিমু মিরো কানার বাচ্চা, কু বাড়ি দেখলে নি জানো, বুয়া মাতের কিলা বিয়াদবর লাখান। কিতা আইলা জন্ম লইয়া? দুনিয়াত কিতা আইছো? কিতা আইছো বে বলকে কর আটলাটর বুয়া? তুমি যেন কইরায় তারে একলা ঘরো থইয়া আইতাম। একদিনও থইয়া আইছলাম, যেনো আগছে, অনো মুতছে, অনো বইয়া খাইছে। ছি, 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 আমার ইজ্জত মারি লাইলো। ফকরানি করে ফকরানি, কুনানো, কানি করে কানি, আমার মানুষ কানে। তোর জামাই আমারে থইয়া যাইতো কয় কানে, গো? এই, এই, কান চিল্লাইমু। কে রে? এ রে, এ রে, মুন্ডাইলিমু বুয়া, জানোস নি? মুন্ডাইলিমু, গর্দনা ধরিয়া মুন্ডাইলিমু। কিতা মাততে বাদে রহমতর বউ, রহমতর বুয়া বাড়ি আয়, ওজাত বাড়ি দিব না নি? আমারেও দৌড়াইবে তোর লাখান কানার ঘরর কানা। গামিরো কানা, তোর কারণে পুলটা বাড়াইয়া যাইতাম পারি না, হোক, নাইলে 25 টেকা পাইলাম নি। ও টেনা ইয়ারো তার বুয়া বেদনারে লইয়া পুল বাড়াইয়াও যাইগি ও সাইডে। তোরে লইয়া যাইতাম পারি না, বড় দুখ। ও নোয়ারে নই যাওয়া লাগে। এমনি তো মাইনষে বল করে বলি টেকা দে। তুই কাম করলি না কেনে? কে বুড়া, বুড়া, বুড়া। কে বুড়া, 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 না। আমার ঘরো তুই আস না কেনে রে? এই, মুখ বন্ধ কর। আমি একলা বইয়া খাইলাম। দেখলাম না, মোবাইল দেখলাম না। ওই মোবাইল তোমার কাছে আছে নি, লিখুন ভাই। আওয়াজ শুনলাম না তো। আওয়াজ শুনলাম নি, ও কি? এই যে বেটার বাচ্চা, মুখ বন্ধ কর। গরিব অইয়া আইলাম গো, আল্লাহ সারা। এটা সারা না। ই পিছে দি আমার এটা নিয়া আনছো কেনে? তা নিয়ার কারণ অইলো গিয়া, তোরে তো ঘরো বুঝাইতে বুঝাইতে বুঝস না। ওটার লাগি তোরে বারে দি আনলাম, অখন বারে দি আনিয়া তোরে বুঝাইরাম। হুন, তুই মন্তাজ আলী ফকরার গুষ্টি, তেনাই ফকরার গুষ্টি যদি আয় নানি বাড়ির মাঝে, ইতারে খাওয়াইবেও না, টেকা পয়সা দিবে না। যদি দেস, তাইলে বুঝলিবে খবর আছে। ইয়া আল্লাহ, ইয়া আল্লাহ। ও কিতা কও? তারার মুখে দি চাইয়া নানি আমার যে মায়া লাগে, ওটার লাগি নানি আমি সবতা দিলাই। দিতে যেহেতু নানি তুই পাগল ইতারে, তাইলে এক কাম করি, তোর বাপর বাড়ি থাকি আনি আনি সবতা দিলাইস, আমার কিচ্ছু অইতো নায়, বুঝছো? তুই আমার ঘরর থাকি কুনু কিচ্ছু অইতে পারতে না, শেষ কথা। ইয়া আল্লাহ, ইয়া আল্লাহ। 10 টেকা আর 20 টেকা, এক ফট চাউলর লাগি আর তুরা ভাতর লাগি আমি আমার বাপর বাড়ি যাইতাম নি? তুমার গেছে গো দন নানি 10 টেকা আর 20 টেকা লাগলে মনাই মিয়ার গেছে বউততা। মাথার ঘাম পাওর পাতাত ফালাইয়া টেকা পয়সা রুজি করাম, বুঝছো? তে এমনে রুজি করাম, কাঠল পাতা নায়, ইতা পয়সা, পয়সা। অইছে রে সোনা, আর বেশি মাতিও না। বাংলা পয়সা থাকলে আমারে দিয়া যাও। বাংলা পয়সা দি কিতা করতায়? ও চুলুলি আইলে নানি, চেইন লইমু, কানর দুল লইমু, বেনি লইমু, চুড়ি লইমু। ছাত্তি দেখরে নি? ঠাস করি মগজে বই, মগজে গেলি, বুঝছো? বুঝিলাইছি যা বুঝার, চুলুলি নায়। ও ওটা ফকির ফকরা আইলে ওটারে ইতা টেকা, বুঝছো নি? তুমরা তো চিনি আমি বালা ঠিকে, তুমি বালা ঠিকে চিনি। তো দিলে কিতা অয়? নেকি অইবো নেকি? অত নেকির দরকার নাই, ইতার কিতা দিতে? ইতা কাম কাজ করইন না, তে বাটপার অকল, চুর অকল, ধান্দাবাজি করিয়া খাইন, ভিক্ষা করি খাইন। কিওর সয় নয়? ও এগু বেদনা বুঝছো নি নাম, তার সারা শরীলো নানি 12 মাস বেদনা আর বেদনা। ওষুধ কিনতো টেকা নাই। মাই গো মাই, দেখরানি, আচ্ছা গাঁওর মাঝে দেখা যায় দয়ালু বেটি অইলে তাইন। এই, ইতা বাটপার বে, ইতা ধান্দাবাজি করিয়া খাইন, ইতা তো তুই বুঝরে না, খালি দিতেই আছস। হুন, বালা ঠিকে আমার সাফ সুতরা এখান কথা হুনিলা। আজকের পর থাকি যদি না ইতারে যদি 1 টেকা দিলাইবে আর ভাত যদি খাওয়াইলে আর চাউল দিলাইবে খতম অউক, ইতা খবর আছে। ডাইরেক্ট তোর বাপর বাড়ি দিলাইমু ফোন দিয়া তোর বাপরে। যা ঘরো যা। বরাবর যা। আমি অত কষ্ট করি আনি আর দে, হতারে, হতারে দে। ও বুঝ কিয়া? ও বাবা রে বা, তুমি কেনে আমারে আটাও? আমি এমনে বেমারি মানুষ। আমি থাকতাম ডাক্তারো আর ফার্মেসি। তুমি যে আমারে আটাও নানি, খালি মানষে কিল মুরকর, খালি কিল মুরকর। ও কিল মুরকর না খাইলে তুমারে সাহায্য করতো কে? ও ভাইসাব, এ রে। ও ভাইসাব। খাড়াও রে বা। আল্লার ওয়াস্তে আমারে থুড়া সাহায্য করো, আমি বাচ্চাগু লইয়া বড় অসহায় অই গেছি। এ বেটা, তোরে কাইল না করলাম আমারে পিছে অইয়া ডাকতে না। তোর লগে মাতিয়া গেলেও আমার ওর লগে একটা না একটা লাগে। তোরে না করছি না পিছে ডাকতে না, পিছে ডাকতে লাগি। আল্লায় সাহায্য করবা রে বা ভাই। তুমারে যদি সাহায্য করি, আল্লায় তো আমারে উপকার কররা না, আরো ঠাটা বালাইয়া দে। ইয়া আল্লাহ, ইয়া আল্লাহ। ও চাচা, ইতা কিতা মাতো বা তুমি? ইতা মাতলে নানি আল্লায় তুমার উপরে বেজার অইযিবা। হুনো চাচা, অসহায় গরিব মানষরে সাহায্য করতায়, আল্লায় আরো দ্বিগুণ বাড়াইয়া দিবা। ওরে বা ভাইসাব, দুইজন আমারে সাহায্য করো, আল্লায় একে দুনা দিবা। কাইল তুমারে সাহায্য করছি, আমার কপাল আরো ঠাটা পড়ছে। ঠাটা? ইয়া আল্লাহ, ইয়া আল্লাহ, চাচা, ঠাটা পড়ি গেছে। কই ঠাটা পড়ছে? কুন জাগাত ঠাটা পড়ছে? দেখি চাচা, দেখাও চাচা। ও কইরাম, দেখানো যাইতো না। কাইল এক বিচার আছে, বিচারো আমি যাইতে যাইতে বিচার শেষ, তাইলে আমার গাড়ি ভাড়া টাড়ি ভাড়া তে উপরে অইলো না নি? ও ঠাটা নি ভাইসাব, ইতা পারে না। আল্লার হুকুম অইছে, এর লাগি বিচার শেষ অই গেছে, আপনার যাওয়া লাগছে না। ইগু তো আপনে আরো খুশি অইতা আছলা। ওই চাচা, আচ্ছা। আল্লায় যেতা করইন, সবর ভালার লাগি করইন। ভালা নায়, ভালা নায়, আরো খারাপ অইছে। তুমরার মুখ যদি দেখিয়া যাইতাম না, তে ভালা অইলো না। না রে বা ভাইসাব, ইলা কইন না যেন, আল্লা বেজার অইযিবা। কাইলকে 20টা টেকা দিছলা, আইজকে 50টা টেকা দেইন না কেনে আল্লার ওয়াস্তে। আমার বাইচ্চাগুতার বেদনা বাড়ি গেছে, ডাক্তারখানো গিয়া ওষুধ লইলাম। ওই, ওই, ভাইসাব, ভাইসাব, ইয়াল্লা, তুক্কু, তুক্কু। চাচা, ও চাচা, 100 টেকা দিলাইন না কেনে? 50 টেকায় চাচা কুন্তা অয় না। আমি ডাক্তার দেখাইয়া এক পাতা গুলি আনমু ঔষধ। আমি তো তোরে 10 টেকাও দিরাম না। ইগে দাবি করে 50, তুই দাবি করস 100, আমি তো 1 টেকাও দিরাম না। আচ্ছা, আমার টেকা দাও। ইনো কত আছে? ও 25 টেকা আছে, কাইল 50 টেকা দিমু নে। না রে বা সোনা, আমারে তো 10 টেকাও দিরা না, আরো কইরে আমার অগুন নিতে, আমার এগুন নেওয়া লাগতো না, দেখি যাওগি, বাবা যাওগি। অইছে, তুমার এগুন নেওয়ার লাগি পাগল নায়। তুমি কি যে তোর দৌড় আমার চিন অই গেছে, গা খারাপ, খারাপ। বাবা, দিলাইলা না নে 25 টেকা, কাইল তো 50 পাইলাম অনে। এক কাম কর, আইজ বেদনার ওষুধ খাইস না, কাইল খাইবে নে, অইবো নি? ইতো অইতো না। ইগু আমরার থাকি আরো বড় ছেঁচড়া। ওই রে বা, চাইলাম কই 50 টেকা কাম নাই। চাইলাম তে বড় করি চাই। দিল না। আয়, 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 ও ভাই, আয়, দেখি, দুই গো রাখলে না। হায় রে বেদনা লগে বিষ। হায় রে কপাল মন্দ, সৎ থাকিতে অন্ধ। এ জীবন জ্বইলা পইড়া শেষ তো হইল না। এ জীবন জ্বইলা পইড়া শেষ তো হইল না। হায় রে কপাল মন্দ, সব থাকিতে অন্ধ। এ জীবন জ্বইলা পুইড়া শেষ তো হইল না। এ জীবন জ্বইলা পুইড়া শেষ তো হইল না। বানাইলো মনিকা এমনই অলংকার, কোনোদিন কারো গলায় শোভা পাইল না। হায় রে হায় গয়না, কেউ তো তারে নেয় না। হায় রে হায় গয়না, কেউ তো তারে নেয় না। এ মন্তাজ, এ ভাই। তোরে 100 দিন কইয়া দিলাম, তুই আমার বাড়ির সিটে ঘাটে আইতে না, এরপরও তুই আইলে। তোর সমস্যা নি? তোর সমস্যা নি? সমস্যা নাই নি? খালি ফকিরর উপরে সরকারি কুনু পাওয়ার নাই, নাইলে তুমারে অত সময় নানি কয়েক কথা কইলাম না, আল্লাহ যা করি। বাবা, কই দো, কই দো, কতখান কথা কই দো। হায় রে সোনারি, আমার যদি দুইটা চউখ থাকতো, তে অউ চউখ দুইটা দি তানরে কত কথা কইলাম অনে রে সোনা। তোর খালি তান দুইটা চউখ দি রে আমি ফুটবল খেলিলাম। এই, এ মুশকিল বন্দা, চউখ দি কথা কইন নি, চউখ দি দেখইন নি, ব্যাটারি নষ্ট আর বড় বড় মাত মাততায়। উপাসীর উপাসী বাড়ি বন্ধ কর, তার লগে আমার এক মাইর চলের পার্সোনাল। দেখি মাততেন কিতা মাততে আর। আমার সমস্যা আছে রে বা, আমার বাড়িও অখন একলা, আমার ফুড়িও বাড়িত নাই, আমার বউও বাড়িত নাই, মানে আমিও বাড়িত নাই। আমার বাড়ি গিয়া বাদে আতাইলিবে তুই। ও আইজ্ঞা, বাচ্চা কাচ্চা বউ পাঠাইছে হউর বাড়ি। ভাত ঘরো নাই তে বিয়া করার দরকার আছিল কিতা? 2 দিন পরে পরে পাঠাই দে। আর তোর ঘরো যখন কেউ নাই তে আমি তোর বাড়ির গেছে গিয়া ভিক্ষা করতাম। আমার ব্যাংক যাইতো না ইবা। কাম পাইছি না তুকাইয়া। ফকিরর অনেক ইজ্জত আছে, অনো ভাড়া মারি যাইমু তুমার বাড়িত। আমার কত টেকা লস অইছে কিন্তু। অইছে রে বা ভাই, তোর যদি এত পাওয়ার, তে তোরে যেলা কইছি, অলা আমার বাড়ির সিটে ঘাটে যাইস না। এ বাবা, কানার ঘরো কানা কুন্তা বুতরাই নাই। বেটায় যখন কর বেটার বাড়িত কেউ নাই, তে বাড়ি যাওয়ার দরকার নাই। বেটার হউর বাড়ি যাও। তো না আইও তাই গেন্ডা। দেখো, পাগল আস্তা দুনিয়ার মানুষরে পাগল বানাইলে। আর নিজে কানার কইরা, কানার ঘরর কানা, জানে কর গাইল দাঁত ভাঙ্গি ফালাই দিতাম। হে নিজেও তার বাড়িত যাইতে দে না, আর হউর বাড়িত যাইতে দিলাইবো নি? কত বড় কপাল। ইতা কুতাইয়া আগই না, পেট খালি অইযিবো করি, তাই দিলাইবা ভিক। ও, তে ইতা আমার লাখান জন্মর কানা না নি? তারে কুন্তা দেখে না, কে ধনী আর কে গরিব আর কে ফকির আর কে ফকিন্নি। হুন রে পুত, আমরা সবতাউ বুঝি, সবতাউ দেখি। তুমরার খায় খাইছলত বালা না দেখিয়া আমরা তুমরারে ভিক্ষা দেই না। ও বাবা, খায় খাইছলত কিতা? ও খায় খাইছলত তোর মার সিটি কাপড়। যেতা জানোস না, ইতা মাতিস না, কপাল তোর বাচ্চা কুমারে রে। তুমার খাইছলতর লগে লগ নাই, ফকিরর খাইছলত তুকানিত লাগি গেলায়, ওইটা তোর কপাল চুত। আচ্ছা, দেখি না, কত তুলছো, দেখি, এই। নাই। ইতা ওটা রাখমু নি। আল্লাহ। ওটা রাখমু নি, ওটা তুমার টান লাগবে। ওটা নাই রে, ওলা পাইছিলাম রাস্তা। এই। বললাম, দেখি কত? এই। পাইলাম 25 টেকা। এই। বললাম, অমন দিলা 50 টেকা দিমু নে। এই। দিল না। এই। আর তুমরা তো রাখিছো পকেটো। বাপর ঘরে রইলে 20টা টেকা দিয়া দেখা হোক কিছু। দেখো, তোর হইয়া দিলাম আমার বাড়ি গেছি, টেকা তোর আমরা দিতাম না। যাইস না। তোর আমরা দিতাম না, খালি সরকারি পাওয়ার নাই, নাইলে সন্ন্যার মাঝে মারলা, ওলে পারি না। সন্ন্যার মাঝে মারলা। ইটা করে কিতা লাগে? সন্না, ও ভাই, না, ও ভাই, ও ভাই, তোমার ব্যাটারি নষ্ট, ও ভাই, ও ভাই, তোমার আমি খালি ইটা করে। এরে গো, এই? বেটা যেন কইয়া গেল, এই। বাড়িত কেউ নাই। ওই সুযোগে কিতা করতাম? আতাইলিতাম ইতার বাড়ি। আতাইলিতাম। হাছা কই দিত। ওই, ওই। দেখিস, এই খাওয়ানি মারিস না। আল্লায় যা করে বাটো। আয়, আয়, আয়। আয়। ও ভাই নাই, ও ভাই নাই, ও ভাই। ও ভাই যা। পেটি যা, মাবুদ, যা, মাবুদ। ও ভাই যা। কানা করে কানা, তোকে দেখি না। এ কানা, দুনিয়ার মানুষ বানাইলা কানা। গল্প করা, পেটের বুয়া। কিতা রে মন্তাজ? চুরর লাখান দেখা যায়, তোর হকল গুষ্টি লইয়া কই যা? ওই, ওই, ফকিরর বুঝাও বুঝতাম পারলাম না, অখন চুরর গাট্টি দিলা আমার মাথার মাঝে। চুর নায় তে কিতা বা? তুমার ফুয়া কানা অগু, আরো বড় চুর। হিদিন আমার ফার থাকি আতাই আতাই 3 টেকা কাম লইলছে। গা কানার ঘরর কানা। কে কে ঘুরে, কে কে বাইতে, কানা ঘরর কানা, তুই কানা, তোর সাথে গোষ্ঠী কানা। ওই তো বেদনা বে, ফকিরর ঘরর ফকির। গেলে গো মাইজি। আমি তার ফার থাকি নিছি না গো। কে? ইয়া আমারে দিছে 3 টেকা বলে। এ বন করতে নি, ইবা উঠিয়ে দিন আয় বেদনা। ইগো টেনার ইবা বেদনা, ওরা দিলে জানে গালো বুয়াই মেটা জানোস নি। আমার ইগু কানা, আর তোর ফার চিনবো কিলা? খানোকা আমার ফুয়ার উপরে আরক বদনাম নায় বদনাম দিরে। কিতা রে, তোর গুষ্টি লইয়া কই যাস? মনাইর বাড়িত যাইরে কিনা কিতা? ওবা চাচা, বুড়া চাচা, কানা বেটার বাপ। ওবা, যাওগি মনাই ভাইর বাড়িত। হনো গেলে যে মজার চালম রানছে রে বো মুরুগ দি, অউ দে একটু বেশি বাবায় কইরা। আমি কইরাম জাল অইছে, খাইতা পারবায় তুমি। দিত, দিত, তুমরা অইলা গি 4 নম্বর ফকিরর জাত অকল, তুমরার র‍্যাঙ্কিং একবারে নিচে। আমরা ইতার লাগি না, আমরা খানির লাগি না, আমরা আটাত খানি আছি। আমরা বড় একটা মিশনো আছি। আমরার লেভেল অনেক উপরে। বলকে করে আট্টো টেরুয়া যাকে করি যা। হরি যা বেদনা। ছাড়ের না বেদনা। বেদনা ছাড়ের না। দূর, কানা করে কানা। আমি কানা না, তার সাথে গোষ্ঠী কানা। ফকিরর ঘরর ফকির। আরে মন্তাজ, তুই এক কানারে লইয়া ঠেকছস, আমি এক বেদনারে লইয়া ঠেকছি। ও, বাবা, হ্যাঁ? তারা তো অলি চাচার বাড়ি বাদি যার বা। তারা যা, বাড়ি চাইও না। যা, তোমার মার বাড়ি, ইতা দেখার দরকার আছে নি? তুমি তোমার ধান্দা করো, ভাই, আসো। দেখি আইবা, ভাই। আজি চুরি উরি করিলা। করিলা। দেখছো, চিত্রা বা? কানা আইবা আরো বেশি চুরি। ইয়া আল্লাহ। ও মাই, চাচা, বাড়িত আছো নি কেউ? আমারে আল্লাহর রাস্তে তোরা সাহায্য করো। ও মনাই মিয়া। ইয়াল্লা, ইয়াল্লা। ই কিতা করো বা? ই আজরাইলরে ডাকিও না। আইয়া আল্লাহ বগলি শট মারি নিব। চাচিরে ডাক দেও, খালাম্মা। ইয়া আল্লাহ। আচ্ছা, তোমরা আইছো নি? ওই গো মাই, আইছি। চাচি গো, আইজ 3 দিন ধরি পেটো একটা দানা গেছে না গো চাচি। বুঝো না রে। ওর বউটা খাইছে, আমার বড় কষ্ট লাগে। ওই, ওই, মুখেদি চাইয়াও বুঝা যার, 3 দিন ধরি ছাবাল গুতায় কুন্তা খাইছে না, দিন দিন খালি তলেদি যার। চাচি গো, ও দুখ মনো করলায়, সারা শরীলো বেদনা, বেদনায় কিতা উপরেদি যাইবার দিব নি, ও তলেদিউ নিব আমারে। বাবায় আমারে এক পাতা গুল্লি লইয়া দেইন, 1 মাস যায় না, 10 দিন খাইয়াউ শেষ অই যায়। আর খাইতায় কিতা দি চাচি? কইলাম নু চাচি, 3 দিন ধরি কুন্তা খাইছি না। আর ঔষধ তো দূরর কথা চাচি, ও তলেদি যাইরাউ। বেদনা গো চাচি, বেদনা। খালি বেদনা নায়, লগে বিষও। ইয়া আল্লাহ রে সোনা। ও চাচা, তারে একটা বালা ডাক্তার দেখাও না নে। আর টাইম মতো তারে ওষুধ দেও না কেনে? করাইতাম চাই গো মাই ডাক্তারি, পারি না। আস্তা দিনে রুজি করলে 200-300 টেকা। চাউল ডাইলেও যায় গি, আর ডাক্তারি করাইমু কিতা দি? ওই গো চাচি খালাম্মা, তুমার জামাই যুদি ঘরো না থাকইন, 100 টেকা দেইন না কেনে? অইলে আমার এক পাতা ঔষধ অইগেলো অনে। যাইবো, বেশি যাইতো নায়, 10 দিন মাত্র যাইবো এক পাতা। দিলাও না নে চাচি খালাম্মা। ওবা, তুমি আমারে যেতা ডাকো না নি, একটা ডাকিও, বুঝছো নি? পরে নু বেড়াছেড়া লাগাই দেও। চাচি গো চাচি, ও আরো দুখ মনো করছো। চাই গো চাচি, একটাউ ডাকতাম, বুঝছো নি? অউ যেহেতু বেদনায় টান মারে, কুনবায় তাই কিতা ডাকি, কইতাম পারি না গো চাচি, কইতাম পারি না। বেদনায় খাইছে, অউ বেদনায় তলেদি নের। হায় রে বেদনা। তোরে লইয়া আমি এক বিপদর মাঝে পড়ছি। বেদনাও এক জোড়া, আর বাপ ধরস নয় জোড়া। বাবা রে বাবা, আমার যে শরীলর বেদনা নানি, অউ বেদনা যুদি তুমার শরীলো এক ফুটা থাকতো, তা অইলে বুঝলায় অনে, তুমি টেনাই মিয়া কিলান চললায় অনে, বুঝলায় অনে বাবা। আমি বুঝরাম, আমার বেদনা আমি বুঝরাম বাবা। এমনে তো বাট্টি, আটো টেরাই কুকরাইয়া, বুঝছো নি? কুন্তা বুঝ পাও না। এরে গো, আল্লার ওয়াস্তে তুরা সাহায্য করো। আল্লায় তুমারে সাহায্য করবা, মনর আশা পূর্ণ করবা। আস্তা দিনে 25টা টেকার মালিক অইছি, তুমি এক জোড়া দিয়া সাহায্য করো। না, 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 টেকা দিতাম পারতাম না। টেকা ঘরো যা আছিল নানি সব লইয়া গেছইন গি তাইন। আর হুনো, আমার জামাইয়ে কইছে, তুমি তাইন আইলে আর অউ মন্তাজ আর মন্তাজর ফুয়া আইলে নানি, তারারে জাগা দিতাম না। বুঝছো নি? তুমার লগে দিয়া বিশ্বাস নাই। ও চাচি খালাম্মা, তারারে দিও না। তারা থাকি আমরা আরো গরিব গো চাচি। কইলাম নু, 3 দিন ধরি কুন্তা খাইছি না গো চাচি। চাচি, আমরারে দিলাও, তারারে কাম নাই দেওয়া। আচ্ছা, টেকা পয়সা তো দিতাম পারতাম না, তে খাওয়াইয়া দিতাম পারমু। আইও আমার লগে। খানি বালা আছে তো, না? তে খাইলে, আও, বাদে মারো দিও গো চাচি। বাবা রে বাবা, খানি যে বালা অইছে রে বউ, পুরা 3 মাস পরে মুরুগ দি ভাত খাইছি রে বউ। যা রে বেটা। অইলে রে বাবা, একটা বেদনা আছে, বেটিয়ে জাল দিলায় বেশি। জাল নাই, মেখো না কেনে, অলইদ্যর গন্ধ করের, আমি খাইতাম পারছি না। তুমারে বাবা, এক বেদনা, যেছার বাড়ি নিল্লা খাইয়াও নানি, খালি বদনাম করো। বালা খাইছো, ইতা কইলে কিতা অয়? হি? এরে, বালা খাইলে তো বালা কইতায়, লিল্লা খাইয়া চিল্লাইতায় না, বুঝছো নি? বালা যুজুন দিত বেটিয়ে তরকারি, তে তো আমি সুনাম করলাম নে, দোয়া করলাম নে। অলইদ্যা গাড়িলিছে গন্ধে আমি খাইতাম পারছি না, কই যে হুনো না নি? আমি গাঁওত কিতা করি না করি, কার ঘরো যাই, কার দুয়ারো যাই, ইতা খবর আমার বউয়ে পায় কিলা? আচ্ছা রে। দুদিন পাইলাই তাইলে বগলি শট দিমু। খালি বদনাম। খাইলা, খাইলা, ই বদনাম করার দরকার আছে নি? ও, ও। কার ঘরো তোমরা খাই যাইছো? আর কার ঘরো বদনাম গাই যায়? তুমারে কওয়া লাগবো নি হকলতা? তে মাতমু নি ভাই, কওছাইন এখান কথা। আমার ঘরর বইস নি রে, সেফটি রে উঠিয়া বারবার উঠিয়া আমি কইলাম, এ সেফটি ফুত, আমি বাজার আট কত কষ্ট করি আনিয়ার, বুঝছস? তুই যদি নানি ফকির মন্তাজ আলীরে দেখস, বেটার ফুয়াইন দেখস, বেটার বউ দেখস, তুই কুনু জাত ভিক দিবে না, ভাত খাওয়াইবে না। তুমার তানরে দেখলেও ভাত খাওয়াইতো না, ভিক দিতো না, ঘরর কান্দা কাছে জাগা দিতো না, দূর দূর শেষে করি দিতো। এর মাঝে তুমারে কুন সুরে ভাত খাওয়ায়, অখান তুমার কওছাইন। ইয়াল্লা, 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 চাচা না ভাই, আস্তে মাতো রে বা, আস্তে মাতো। তুমার চাচি ইতা না আছলা। ইয়াল্লা তুক্কু, আমার চাচি, কইরাম তুমার অউয়ে দিতা না আছলা ভাত। যেমনে কইছি 3 মাসর মাঝে আমি ভাত খাইছি না। অউ তুরা চাইরটা দিছইন রে বা, মাত্র গনি গনি দুই কামড় খাইছি, আর বেশি খাইছি না। বাবায় খাইছইন মাত্র তিন কামড়। হুনলায় নি গো সোনার ভাই, রাইত অইলে খেতা নাই, খেতা নিল কে মনাইর বিলে নিয়া কিতা করছে, বুঝছু তুই টেনাই ফকিরর উপরে মুতি। ইয়াল্লা, বাদে গন্ধ। বাদে গন্ধ না নি, অখন তো আমি গন্ধ লাগাইমু। তুই যে উঠিয়া যে কইলে নি 2-3 মাসর মাঝে ঠিক মতো খাইছস না, দেখে ভাই আছাই। তোর হাড্ডি কয়টা বার অইছে ভাই? এ রে, ও মনাই, এ রে, আমার ফুয়ারে মারিস না। দেখি দে, হাড্ডি তো জাগাত আছে। যেলান তোরে আমি দেখছি, আইজ থাকি 2 বছর আগে অলান তুই রইছস। বেইমান কিয়ানোর? বুঝলাম না বিষয়। তোর বউয়ে খাবাইয়া দিছে, আমার ফুয়ারে মারিয়া নু উছল করিলে তুই। আমারে গিয়া খাওয়াইতো কেনে মিয়া? আমি বারে বারে উঠিয়া কইলাম, তুমরা যাইতায় না আমার বউর কান্দা কাছে। এবার তুমরা যাও কেনে, কিতার লাগি যাও, হে? তোর বউর মন আল্লায় বড় করি দিছে। আরে ও চাচা না ভাই, তুমার বউর মন নানি যে বড়, আর তুমার মন অলান বিলাইর ফুটকির লাখান ছোট। কুনু কেউ হুনলো নি বা শুনাই? কিতা উঠিয়া কইলো, আমার বউর মন অইলো ইয়া বানার, আর আমার মন বিলাইর ফুটকির লাখান। বাঁচাও, যেমনে মার মানে মুখত দেখি ফালাই দিমু। তুমরারে মারতাম না। তুমরারে মারলে মাইনষে উঠিয়া কইবা, মনাই মিয়া বিবেকবান মানুষ অইয়া কিলান একজন ভিক্ষুকর উপরে আত তুলিলা। তা আস দিবু কি আমার বান্দিরে রে, আমার সেফটি রে, আমার বস নি রে, বুঝছো? বরাবর যা তো কই। দেখি কত রুজি করলা ভাই? জি না, আপনারে দেখাই আমার কুনু লাভ অইতো না, বুঝতাম যখন 10টা টেকা দিবা, তে লাভ অইলো না। না, আমি দিতাম না। তুমরা বালা থাকো, তুমরা কাম কাজ করো না। তুমরা কাম কাজ করো না কেনে, হে? এরে, হুন, তুই যেলান তোর তো পাইয়া মাতরে, আমার ইলান আল্লায় মাতার তৌফিক দিছে না, বুঝছস নি? আমি বেমারি, শ্বাসকষ্ট বেমারি, আমার ফুয়া গুতা বেদনার যন্ত্রণায় ওষুধ লইয়া দূর বেটা, তুই অগুরে কিতা করি ফালাইছস, ভিক্ষা করতে করতে। হয়, তুমি যদি জানতায় ভিক্ষার যে রুজি, তুমি আমরার লাখান থালে খান লইয়া ঘাটে ঘাটে অলান ভিক্ষা করলায় না। ও কিতা কইছো? ভিক্ষাত রুজি কইলে দিব নি, তে তো কইবা আমরা ব্যবসা করিয়ার। হবে এত। শুনছে না, যা। হবে এত। হবে, এই যাও। বেদনার করে বেদনা। ইয়া আল্লাহ গো, বইন গো বইন, আমরা যেখান কইছি না নি, ইখান সত্য ভাষা না নি? একবারে হাছা। হ্যাঁ, তুমি তো জানো না, মনাই ভাইয়ে তুমারে গুটাইয়া বুটাইয়া ফিটিয়া মারিয়া ঘরো থুইয়া যাইন। আর বাড়ি গিয়া কিতা করইন জানো নি? ও তো বাড়ি বেটিন্তর লগে চোখ টিপা মারি মারইন। মাই গো মাই, খেতে খেতে লুচ্চা না নি? ওই, ওই, আরো শালিয়ে যেখান কর গো বইন, ইখান একবারে হাছা। ও ভাবি, হিদিন জানো নি কিতা অইছে? হিদিন নানি আমি ওবায় আটিয়া যাইরাম, ও যে মসুদ্দরর বউ আছে নানি, রাস্তার মাঝে নানি বেটা অলানু চোখ মারিছে। ওই রে ভাই, ওটার লাগিও তো কই, সকালে যে তাইন নানি নাস্তা খাইয়া যাইন, আর আইবা মাগরিবর অক্ত। কই যাইন, কিতা খাইন, কিতা না, কুনতা জানি আর কুনতা কইলে নানি আমারে বেগিয়ারে সটাইন। ইয়া আল্লাহ, ইয়া আল্লাহ, ভাবি, বেগিয়ারে সটাইন নি তুমারে? হ্যাঁ, দেখছো নি, তুমারে যে অত মারইন পিটইন নানি, তে তুমি তুমার বাপর বাড়ি যাও কিনা নে, অনো গিয়া জামাই নানি নির্যাতনর মামলা দিলাও। ই কিতা কও বা? জামাইর উপরে মামলা দিমু কিলা? জামাই তুমার না, এবার জামাইর লাগি যে মায়া, যুদি বুঝতাম নানি জামাই তুমার, তে মায়া দেখাইলে ঠিক আছিল, নানি বে? ওই বে, তুমার তো জামাই না গো। ইগু অইলো গিয়া পাড়া প্রতিবেশীর জামাই। অইছে, অইছে। তুমরার মাতে কিতা আমি আমার জামাইর উপরে মামলা দিতাম নি? আর কিতা কিতা জানো হকলতা আমারে কও। ইয়া মালিক, ইয়া মালিক, অত সময় থাকি কইরাম তুমার মাথাত ইতা ঢুকের না নি। এর পরে তো গাঁও দেশে গিয়া রে বইন তুমার বদনাম করইন, বুঝছো নি? তুমি বুলে ঘরো আইলে শান্তি দেও না, ভাত দেও না, বালা করি খাইতেও দেও না। আইলে বুলে কেট কেট আরম্ভ করি দেও। আর তুমি তো অত কইলায়, তুমি যুদি কিচ্ছু কও তুমারে বগলি শট মারইন। ইখান ঠিক আছে, তাইন আমারে কথায় কথায় মারইন, কিন্তু পরে মায়াও করইন। অন তুমার তানর কথা হুনিয়া কিতা তানরে আমি দুষতাম নি? ও বুঝছি, বুঝছি, বুঝছি ভাবি, তুমারে কইয়া লাভ অইতো না। ওই যে একটা কথা আছে না নি, বালা করলো কে আল্লায়, আর বাদ করলো কে? আরো শালিয়ে। ও ভাবি, তবে একটা কথা, ওই যে আমরা তুমারে এই অততা কইছি না নি, ইটা কিন্তু আবার তুমি মনাই ভাইরে কইও না। যুদি মনাই ভাইরে কও না নি, তুমারে যেলা বগলি শট দেইন গো, বইন অলা রাস্তাঘাট আমরারে বগলি শট দিবা। তাইলে যাই কি? আচ্ছা, যাও। বালা থাকিও। ঠিক মতো খাইও, হ্যাঁ? আচ্ছা, আচ্ছা। বগলি শটও খাইও। আচ্ছা। আট, আট, বন্ধু, আট। ও, বুঝছি, বুঝছি। তারা তো আইছে আমার ঘরো মাইর লাগাইবার লাগি। আমি তো মাইর করতাম না। এবার পরে কইয়া যায় কিতা যে মনাই ভাইরে কুনতা কইতাম না। ইনো তো রহস্য আছে। আমি কিতা পাগল নি, আমার জামাইর লগে মাইর করতাম? ও মনাই মিয়া, তারারে আমি রাস্তাত পাইছি। পাইয়া কইছি যে তুমরা আমার বাড়ির সিটেঘাটে যাইও না, আমার বাড়িত কেউ নাই। এর পরে তারা ঢুকছে, ঢুকিয়া হকলতা লইয়া যাওয়ার পথে ও তারা দেখছে। দেখিয়া তারা আটকাইছি, আটকাইয়াও তো আমার বখরি আছে। ওই, ওই বা, খালি বাড়ি নানি, আর আমরা বা আটিয়া যাইরাম, আস্তা দেখি কুন সুটে, কুন সুটে শব্দ নানি, আমরা দৌড়িয়া আইলাম। আইয়া দেখি নানি তারা অউ যে ফকিরর গুষ্টি, বুঝছো নি, হকলতা বেগো ভরিছইন, মাই গো মাই, বেগো ভরিয়া নানি তারা কি বারাইতো, যার তারিখে উপরে পড়ছি না, আমি পড়িয়া ধরছি। ও বুঝছি, তারা বখরি লইয়া যাইতো, তুমরা জাপটা মারি ধরিছো, একটা বালা করছো। কিতা বা, তুমরা ভিক করো, তাইলে চুরি করলায় কেনে? কিতার লাগি চুরি করছো, কও চাই? আমার মাথা ইতা কাম করছে না, হিসাবো গেলে আমি কুনতা জানি না, কুনতা কইতাম পারতাম না। অইলে চুরিত হামাইছি, হউ বান্দি বকরি ওটা তিনবার বেমরাইছে, অউ বেমরানির কারণে ওটায় আমরারে ধরছে। মাতিস না বান্দি কুবার, 100 বার না করছি, ইতার দুন আমার নাই, ইতার স্বভাব আমার নাই, তুই নিয়া গেছো। চুরুনির ঘরর চুরুনি। ফকিরর একটা ইজ্জত আছে বে। পুরানগুলোর এক নম্বর ফকির। তোর আবার ইজ্জত কিতা রে? হুনো রে বা অকল, তুমরা অইলা ফকির অকল। তুমরারে মানষে মায়া করলে, দয়া করলে, ভিক দিলে তুমরা চলতায়, তুমরা খাইতায়, বুঝছো নি? তুমরা মানষর মায়াত থাকতায়। তুমরা করো কিতা? তুমরা আইয়াও মানষর চুরি করাত লাগি যাও, আত লাবড়া লাবড়িত লাগি যাও। ইতা যুদি তুমরা যুদি করো, তাইলে গাঁওর মানষে আর এলাকার মানষে কিতা তুমরারে ভিক দিবো? হে? চুরর জাত অকল। দে না তো। অউ হেদিন পুরানপুলর মাঝখানো সেম দাগ করে গু বেটার গেছে 10টা টেকা চাইতাম, তিনবার খুঁজা বাদে অলা চা চাইয়া কয়, "বেশি মাতস কেনে বেটা?" কইলাম, "যুদি নায় চিনস নি, তুলা মারি ছাড়ি দিমু নু নিচে।" হুমকি দে, তার লাগি পুরানপুলো যাই না। আমরারে ভিক্ষা দেওয়া তো দূরর কথা, রাস্তা দেখিয়া লুকু দইয়া দিনে কথা। চুরান চুরুনি মাতাইনি। তুমার বুদ্ধি আমি আইজ বান্দা খাইছি, নাইলে মন্তাজ আলীর টেকনিকো কুনু ব্যাপার, বেটার বাপর ক্ষমতা নাই বানতো। খানির ঘরর খানি কুবারি। আমার একটা মান সম্মান আছে, মান ও সম্মান। তুমার ইজ্জতর বাপর ইজ্জত নাই। ওরে বউ, অত মাত মাতিও না, বুঝছো নি? তুমার তারে মানষে ভিক দিবো কিলা? আগে তুমরারে মায়া করতো, তার লাগি মানষে ভিক দিতো। আর তুমরা অখন বর্তমানে খায় খাইছো, তাই নি? তুমরা মানষর মায়াত নাই, এর লাগি ভিক দেয় না। বাহ, মনাই মিয়া, তারারে নিষেধ দেওয়ার পরেও, এর পরেও আমার বাড়িত গেল, চুরি করলো, অউ মাত মাতো না কেনে? মাতরাম, মাতরাম। চুরর ঘরর চুরুঙ্গা, ডাকাইতর ডাকাইত। আগে যে ওভারটেক করছিলে আমারে, অউ সময় আমার ডাউট লাগছিল, তুই কুনানো ডাকাতিত যাইরে। এরে হুন, এরে হুনিয়া রাখ, ফকির কমিটিত আমি বিচার দিমু। তুই কিতার লাগি ফকির অকলর নামে কলঙ্ক আনলে? দিলাইস, বিচার দিলাইস। আমি ইজাত চুর আছলাম না, সামান্য এক লুভো পড়িয়া অউ বকরির ডাকে ধরা খাইছি। এমনে মন্তাজ আলীরে ধরা খাইছি না, সব দুষ ফাঁসি ফঙ্কির। ও বা মুরব্বি, তুমি অত লাম্বা চুরা মাত মাতিও না, বুঝছো নি? তুমি বউত বড় কাম করিলছো, বুঝছো? তুমার ইতা লাম্বা মাত তুমার মুখে সাজিতো নায়। অখন তুমি কও চাই, তুমারে পুলিশো দিতাম না কিতা করতাম, অউ যে চুরি করলায় বকরি। দেও, দেও, পুলিশো দেও। এর আগে আমার গরু এটা নাই অইছে, মনো কথা হুনছো? আল্লার দুয়াই, খোদার দুয়াই, আল্লার গজব পড়ি যিবো। অত বড় অপবাদ আমার উপরে তুলিস না। গরু চুরির গরু বারাইস না, বকরিও খাইতাম পারছি না। এর আগে বেমরাইছি, আন্তাজি মাত মাতরে। অউ এক জিয়ত পড়িয়া হামাই গেছলাম, চুরি তো মাইনর ফুরির কারণে। নাইলে মন্তাজ আলীর বংশত কুনুগু চুর আছলা না, অকল ফকির আছলা। ওই, ভাই, তুমি ঠিক কথা কইছো। তুমার ও ভাই না। ও ভাই না, বাপ বান্দা, মা বান্দা, কইতায় পাররায় নি, কিলা বান্দা। তুমারে বানলো নে, তুমার ব্যাটারি বালা না, এর লাগি যাইতে পারতায় না। গরু চুরি করলে আমরা বড়লোক থাকলাম অনে। ওবা মনাই মিয়া, অউ অলি মিয়া যেখান কইছইন অখান রাইট। কুনু মারামারি কুন্তার দরকার নাই, ডাইরেক্ট পুলিশো দেও। ইতা ফকির গুষ্টির কলঙ্ক আন্ডা। ইগু খারাপর খারাপ, এই, তুই গরু চুরি করছত না বকরি চুরি করছত করি, ইখান বুঝতাম কিলান? দিলা, পুলিশো দিলা, আমি ডরাই মনো কয়, আমার বউর চাচার ঘরর ভাই দারোগা, না নি? দূর, দারোগা নায়, চৌকিদার। ও মিয়া, হুনো, দুনিয়ায় যেলা মনো কররায় ইলান নায়, বুঝছো নি? এই বেটা, আতাইস না। বুঝছো? তুমার তানর উপরে যদি অখন আমি মামলা দেইন তাইন, তান বকরি চুরি করছে। আর পুলিশ যদি নায়, নিশ্চয় অইলে 5-10 বছর জেল খাটতে অইবো। এর লাগি কিতা করতে পারছি না? আমি তো ইলা মনো করছি না, আমি তো মনো করছি ও ভাই গেলে ও ভাই বাড়ি যাই। মিঠা দিতে অইলে আল্লার বাস্তে মাফ করি দিলাম। মন্তাজ আলী অনো তওবা করলা, দরকার অয় জিতার বাড়ি দিবা গালো, আর জিন্দেগিতে চুরি করতা নায়। কিতা রে বউ? হুনো, এখান কথা কই। হুনো, আমি এখান কথা কই। তুমি তাইন আমরা এলাকার মানুষ। তুমি তাইন যেতা কররায়, ইতা কিন্তু ঠিক কররায় না। বারা বারা এলাকাত যাও, ভিক্ষা খুজার লাগি গিয়া করো কিতা? চুরি। কনে লইয়া আইও কদু চুরি করিয়া, কনে লইয়া আইও অতা চুরি করিয়া, কনে লইয়া আইও অতা চুরি করিয়া। তুমি তাইন তো আইও। বাদে বারা এলাকার মানষে আমরারে ফোন দিয়া নানানতা কয়। অতার লাগি এলাকার ইজ্জত বাঁচাইতে গিয়া আমি প্রবাসী অকল কিছু মানষর লগে মাতিছি। আমরা এলাকার ভাই ভাতিজা কিছু মানষর লগে মাতিছি। তারা উঠিয়া কইছে, তারারে উঠিয়া কইও, তারা ভিক্ষা উক্ষা করতো না, আমরা কিছু পয়সা দিমু, অখান আমরা একটা সমিতি আছে, অউ সমিতির ফান্ড থাকি আমরা পয়সা দিমু, তারারে একটা ব্যবসা বাণিজ্যর লাইন করিয়া দিলাম। দেখো, বাসা নি। হাছা নাতে মিছা নি, তুমার এখান সব মানুষ মনো করলা না। আল্লাহ, এক দেখলে বুঝ তোমরা আর পান্ডা খুলিয়া দেও, পান্ডা খুলিয়া দেও। আল্লাহ, সাজা অই গেছে। এই কথা কেউ নেটো বেটো দাঁড়িয়ে না রে বা, মাইনষে দেখলে বাদ পাইবো, বুঝছো? হুনো রে বউ, টেনাইচ্ছা। তুমারে আনি বাজারো ভুসিমালর ছোট মোটো দোকান এখান খুলিয়া দিমু। আর আমরা মন্তাজ চাচারে ছোট মোটো এখান দোকান খুলিয়া দিমু, বুঝছো নি? আলহামদুলিল্লাহ। অনো এলাকার মানুষজন যেলান বাঁচে ওলান তুমি তাইন চলিও। বুঝছো নি? আপনারা তো দেখলা, আমরা এলাকার মন্তাজ চাচা, টেনাই চাচা, ফকির গুষ্টি আছলা। এখন থাকি তারার ফকির গুষ্টি নাই, আমরা তারার ব্যবসা বাণিজ্যত লাগাইয়া দিমু, তারা এখন থাকি ব্যবসা করি খাইবা।